హరే కృష్ణ భక్తులందరికీ ఈరోజు 3వ అధ్యాయం అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ ఇస్కాన్ రాధా గోవింద టెంపుల్ వారు అరేంజ్ చేసినటువంటి ఈ 18 రోజుల్లో గీతా క్లాస్కి అందరికీ కూడా స్వాగతం. ఈరోజు 3వ అధ్యాయంలో ఉన్నాము. అది కర్మయోగము. ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగం అని పేరు. యోగా అంటే కనెక్షన్ విత్ గాడ్ అని కూడా చెప్పుకున్నాము. సో ఈ అధ్యాయానికి కర్మయోగము అని పేరు. సో ఈ కర్మయోగంలో ఏం చూస్తాము అంటే, మొట్టమొదట అర్జునుడు మరి యుద్ధం ఏం చేయాలో తెలియని ఒక అయోమయ పరిస్థితిలో ఉన్నాను అని చెప్పాడు ఇంతకుముందు అధ్యాయాల్లో. సో అది 1, 2 అంటే అర్జునుడు ఈ పని చేయాలా లేదంటే పని చేయకూడదా అనేటటువంటి ఒక అర్థం కాని స్థితిలో ఉన్నాడు. ఆ విషయాల్లో కొన్ని ప్రశ్నలు వచ్చి అర్జునుడు ఈ ప్రశ్నలు ఫస్ట్ 2 శ్లోకాస్లో అర్జునుడు అడుగుతాడు. తర్వాత నిష్కామ కర్మయోగం అది జ్ఞానయోగం కంటే మంచిది, బెటరు అని చెప్పి భగవంతుడు 3వ శ్లోకం నుంచి 9వ శ్లోకం వరకు చెప్తారు. 10 నుంచి 16వ శ్లోకం వరకు కర్మకాండతో కర్మయోగం, కర్మకాండ నుండి కర్మయోగంలోకి ఎలా వెళ్ళాలి అన్నది చెప్తారు. అంటే మామూలు పనులు చేయటం నుంచి కర్మయోగంలోకి ఎలా వెళ్ళాలని, నిష్కామ కర్మయోగంలో కరెక్ట్ అయిన ఎగ్జాంపుల్ ఏమిటి అనేది కూడా చెప్తారు. తర్వాత 17 నుంచి 35 వరకు. తర్వాత కాంకరింగ్ లస్ట్ ది గ్రేటెస్ట్ ఎనిమీ అంటే అన్నిటికంటే పెద్ద శత్రువు అయిన కామాన్ని జయించటం అనే విషయాన్ని ఎలాగూ అనేది 36 నుంచి 43వ శ్లోకం వరకు చూస్తాము. సో ఇప్పుడు ఫస్ట్ అర్జున ఉవాచతో ప్రారంభమవుతుంది. అర్జున ఉవాచ జాయసి చేత్కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. సో జనార్దన, కేశవ, కామ్యకర్మల కంటే బుద్ధే మంచిదని నువ్వు గనక భావించినట్లయితే నన్ను ఎందుకు ఈ ఘోరమైన యుద్ధంలో వినియోగించాలనుకుంటున్నావు అని అడుగుతాడు. అంటే కామ్యకర్మల కంటే అంటే మామూలుగా పనులు చేయటం కంటే బుద్ధియోగం మంచిది అని చెప్పారు కదా, నువ్వు బుద్ధి మంచిది అంటున్నావు, అది మంచిదని నువ్వు అనుకున్నట్లయితే నన్ను ఈ భయంకరమైన యుద్ధం ఎందుకు చేయమంటున్నావు అని చెప్పి అంటున్నాడు. సో అర్జునుడికి కూడా మనలాగానే ఇంకా క్లియర్గా ఈ బుద్ధియోగము, ఈ కామ్యకర్మలు అనేటటువంటి ఈ సిద్ధాంతాలు
అర్థం కాలేదు అన్నది మనకు అర్థమవుతుందన్నమాట ఇక్కడ. సో అందుకని ఈ ప్రశ్న వేశాడు. నువ్వు కామ్యకర్మల కంటే బుద్ధే మంచిదంటున్నావు, బుద్ధి మంచిదైతే మరి ఇదేమిటి ఇంత భయంకరమైన యుద్ధం చేయమంటున్నావు అని అర్జునుడు అడిగాడు. దానికి భగవంతుడు ఏం సమాధానం చెప్పారో చూద్దాం. ఇక్కడ ఒక ముఖ్యమైనటువంటి శ్లోకం చూద్దాము. కర్మణి ఏవాధికారాస్తే మా ఫలేషు కదాచన మా కర్మఫలహేతుర్భూర్ మా తే సంగోస్త్వకర్మణి. అంటే నువ్వు చేయవలసినటువంటి నీ స్వధర్మాన్ని నువ్వు చేయవలసిన బాధ్యత నీకున్నది. కానీ నువ్వు ఆ పని వల్ల వచ్చే కర్మలు నా యొక్క హక్కు అని నువ్వు అనుకోకూడదు. నువ్వు చేయవలసిన పనులు నీ యొక్క హక్కు, నీ పనులు నువ్వు చేయాలి. కానీ పని వలన వచ్చేటటువంటి ఆ ప్రతిఫలం ఏదన్నా ఉంది అంటే అది నా హక్కు అని నువ్వు అనుకోకు. ఎందుకంటే నెవర్ కన్సిడర్ యువర్ సెల్ఫ్ ద కాజ్ ఆఫ్ ద రిజల్ట్స్ ఆఫ్ యువర్ యాక్టివిటీస్. అంటే నేనే ఈ పని చేస్తున్నాను అందుకే ఈ ప్రతిఫలం వచ్చింది అని నువ్వు అనుకోకు. అంటే భగవంతుడి ప్రమేయం లేనిదే మనం ఏమీ చేయలేము అనేటటువంటి ఒక అండర్స్టాండింగ్ మనకు ఉండాలి. ఇదంతా నేనే చేస్తున్నాను అనే అహంకార భావంతో కాకుండా మనము భగవంతుడి ప్రమేయం ఉందనుకుని అండ్ నెవర్ బీ అటాచ్ టు నాట్ డూయింగ్ యువర్ డ్యూటీ. పని చేయకుండా మన బాధ్యతను తప్పించుకోవాలని ఎప్పుడు కూడా అనుకోకూడదు. ఇదంతా కూడా స్వధర్మం గురించి భగవంతుడు చెప్పాడు, ఆ కేటగిరీలోకి వస్తుంది. కాబట్టి స్వధర్మాన్ని ప్రతి ఒక్కళ్ళు కూడా పాటించాలి. నీ స్వధర్మం చేయటంలో నీకు హక్కు ఉండాలి. కానీ దానివల్ల వచ్చే ప్రతిఫలాలు నావి, నా గొప్పతనం నేను చేయబట్టే వచ్చాను అనే ఫీలింగ్ని వదులుకుని నువ్వు నీ ఎప్పుడు కూడా పని చేయకుండా ఉండకుండా పని చేస్తూనే వాటి మీద ప్రతిఫలం మీద ఆసక్తిని వదులుకోగలగాలి. నేనే చేస్తున్నాను అనే అహంకార భావాన్ని వీడాలి అని చెప్తున్నారు. సో ఇక్కడ ఉదాహరణకు ఒక చెట్టుని గనక మనం విత్తనం నాటామంటే అది పెద్దదయ్యి పళ్ళు ఇస్తుంది. సో విత్తనం నాటటం, దానిని పెంచి పెద్ద చేయటం మన బాధ్యత. ఆ పళ్ళు అంతా కూడా నా యొక్క శ్రమ లేదంటే నా గొప్పతనం వల్లే ఈ పళ్ళన్నీ కూడా వచ్చాయి అనుకోకుండా భగవంతుడి ప్రమేయం లేనిదే ఏదీ జరగదు. అన్నీ కూడా భగవంతుడు పుట్టించి చైతన్యం ఇస్తేనే ఏదైనా జరుగుతుంది. ఆ అండర్స్టాండింగ్తో ఉండి ఆయన యొక్క ప్రమేయం లేనిదే ఏది కూడా జరగదు అని అర్థం చేసుకుని ఆ వచ్చేటటువంటి ఫలితాలు అంటే ఈ చిన్న ఉదాహరణలో ఈ పళ్ళు, ఈ ఉదాహరణకి ఇక్కడ మనం చెట్టు గురించి మాట్లాడుకుంటున్నాం కాబట్టి ఈ పళ్ళు అనేవి భగవంతుడికి అర్పించాలి. ఇది ఆయన యొక్క ప్రసాదము, మన యొక్క గొప్పతనం కాదు అనేటటువంటి భావాన్ని అర్థం చేసుకోవాలి. అంతేగాని నా గొప్పతనం వల్ల నేను వేసి, నేను పెంచి, నేను నీళ్ళు పోసాను కాబట్టి ఇవి పళ్ళు వచ్చాయి అని అనుకోకుండా, అంటే భగవంతుని ప్రమేయం లేనిదే మనం ఏం చేసినా కూడా ఫలితం అనేది ఏది కూడా ఉండదు. కాబట్టి ఆ భావనతో ఇదంతా భగవంతుడి ప్రసాదం అని అనుకుని ఆయనకు అర్పిస్తున్నాను ముందు అని అనుకుంటూ, ఏదైనా ఇక్కడ పండు కాబట్టి ఈజీ ఎగ్జాంపుల్, భగవంతుడి దగ్గర ఒక పండు అర్పించి మిగిలింది మనం తీసుకోవటం చేయవచ్చు. కాకపోతే ఆ భావం అనేది ఇంపార్టెంట్ అనేది ఇక్కడ చెప్తున్నారు ఈ ఉదాహరణ. సో అర్జునుడు అడిగాడు ఏమని, నువ్వు ఈ భయంకరమైన బుద్ధే బెటర్ అనుకుంటే నువ్వు ఈ పని కన్నా మరి నన్ను ఈ భయంకరమైనటువంటి యుద్ధంలో ఎందుకు చేయమంటున్నావు అన్నప్పుడు భగవంతుడు ఈ మాట చెప్పారనమాట. నువ్వు పని చెయ్యి, నీ యొక్క ధర్మం నువ్వు నిర్వర్తించు. క్షత్రియుడు కాబట్టి నువ్వు యుద్ధం చేయాలి కాబట్టి నీ ధర్మాన్ని నువ్వు నిర్వర్తించు. కానీ నువ్వు మాత్రం ఈ పని వల్ల వచ్చే ప్రతిఫలం అంతా కూడా నా గొప్పతనమే, నేనే స్వీకరించాలి అని అనుకోకుండా, ఆ భావంతో కాకుండా
నువ్వు నీ బాధ్యత అనుకుని ఈ పని చెయ్యి, అంతేకాని పని చేయకుండా మానవద్దు, నీ డ్యూటీ చేయకుండా నువ్వు ఉండవద్దు అని క్లియర్గా చెప్తున్నారు. నహి కశ్చిత్ క్షణం అపి జతు తిష్టతి అకర్మకృత్ కార్యతే హి అవస్వ కర్మ సర్వ ప్రకృతి జైర్గుణై. సో అందరు మనుషులు కూడా దే ఆర్ ఫోర్స్ టు యాక్ట్ హెల్ప్లెస్లీ అకార్డింగ్ టు ద ఇంపల్సెస్ బౌండ్ ఆఫ్ ద మోడ్స్ ఆఫ్ మెటీరియల్ నేచర్. సో therefore no one can refrain from doing something, not even for a moment. కాబట్టి అందరూ కూడా వాళ్ళ యొక్క స్వభావాన్ని అనుసరించి ఏదో ఒక పనులు చేస్తూనే ఉంటారు. ఎవరు కూడా పని చేయకుండా ఉండరు ఒక్క క్షణం కూడా. ఎందుకంటే మన మనసులో ఏదైనా బుద్ధి పుట్టినప్పుడు ఆ బుద్ధికి తగ్గ పని ప్రతి ఒక్కళ్ళని చేస్తూ ఉంటాం. అది మంచి పని అవ్వనివ్వండి, చెడు పని అవ్వనివ్వండి, బద్ధకంతో కూడిన పని అవ్వనివ్వండి, చురుకైన పని అవ్వనివ్వండి, ఉపయోగపడే పని అవ్వనివ్వండి, నిరుపయోగమైన పని అవ్వనివ్వండి, ఏదో ఒకటి చేస్తూనే ఉంటాం. నిద్రపోవటం కూడా ఒక పని. కాబట్టి ఎవరు కూడా ఏది చేయకుండా ఎప్పుడు ఉండలేరు, ఏదో ఒకటి చెయ్యాలి. ప్రతి నిమిషం ఏదో ఒకటి చేస్తూనే ఉంటారు. వాళ్ళ యొక్క మనస్తత్వాన్ని అనుసరించి సత్వగుణస్థుల, రజోగుణస్థుల, తమోగుణస్థుల అనే మనస్తత్వాన్ని అనుసరించి వాళ్ళ స్వభావాన్ని బట్టి ఏదో ఒక పని చేస్తూనే ఉంటారు అని చెప్తున్నారు. సో సత్వగుణం అంటే సింపుల్గా చెప్పాలంటే మంచితనం. రజోగుణం అంటే కోరికలు ఎక్కువగా ఉండి ఎంతసేపు ఆ కోరికలు తీర్చుకోవాలని ఆరాటంలో ఉండటం. తమోగుణం అంటే అజ్ఞానంతో, బద్ధకంతో తప్పు ద్రోవలు, తప్పు పనులు చేస్తూ ఉండటం. సో ఏదో ఒక పని చేస్తూనే ఉంటాం. బద్ధకంతో ఉన్న వాళ్ళు నిద్రపోతూ ఉంటారు, చెడు పనులు చేస్తూ ఉంటారు. సత్వగుణంలో వాళ్ళు మంచి పనులు చేస్తూ ఉంటారు. రజోగుణంలో వాళ్ళు ఏదో ఒక కామ్యకర్మలు, తీవ్రమైన ఆందోళనతో లాభాలు పొందాలని, ఈ భౌతిక ప్రపంచపు సుఖాలు అనుభవించాలని, కోరికలు తీర్చుకోవాలని ఎప్పుడు ఏదో ఒక పనిలో నిమగ్నమై ఉంటారు. సో అట్లా వాళ్ళ స్వభావాలను బట్టి ఏదో ఒక పని చేయటం అనేది సహజమే అని చెప్తున్నారు. ఇంకపోతే కాబట్టి నువ్వు నీ స్వధర్మం ఏమిటి అంటే నువ్వు క్షత్రియుడు కాబట్టి నువ్వు యుద్ధం చేసి నీ రాజ్యాన్ని నువ్వు రక్షించుకోవాల్సిన ధర్మం నీకున్నది, నీ డ్యూటీ అది. కాబట్టి అలా చేయాలి అన్నట్టుగా ఇక్కడ మనం అర్థం చేసుకోవాలి. తర్వాత ఇంకేమంటున్నారు, లోకేస్మిన్ వివిధానిష్టా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. సో పాపరహితుడైన అర్జున, ఆత్మానుభూతిని పొందటానికి ప్రయత్నించే 2 రకాల మానవుల గురించి ఇంతకుముందే నీకు చెప్పాను. ధ్యాననిష్టయందు ఆసక్తి కలవారేమో జ్ఞాన మార్గంలో, పనుల మీద ఆసక్తి ఉన్నవాళ్ళు కర్మ మార్గంలో దీనిని అర్థం చేసుకుంటారు అని చెప్తున్నారు. సో ఆత్మానుభూతి అంటే భగవంతుణ్ణి చేరుకోవటం, భగవద్ అనుగ్రహం, ఆత్మదర్శనం, ఆత్మను ఎక్స్పీరియన్స్ చేయటం, భగవంతుణ్ణి ఎక్స్పీరియన్స్ చేయటం, ఇదంతా కూడా ఒకటే మీనింగ్. మోక్షం సంపాదించటం అనే మాటకు వీటన్నిటికీ కూడా ఒకటే మీనింగ్ ఉన్నది. కాబట్టి 2 రకాల మానవులు ఉన్నారు. ఏది ఆత్మానుభూతి, ఈ రకంగా మోక్షాన్ని సంపాదించాలి, ఆత్మానుభూతిని పొందాలి అనుకునే వాళ్ళు 2 రకాలు అని ఇంతకుముందే నీకు చెప్పాను. ఎవరు ఆ 2 రకాలు ఏమిటి అంటే, ఒకటేమో ధ్యాన నిష్టలో ఆసక్తి ఉన్నవాళ్ళు, అంటే ధ్యాన మార్గంలో ఇంట్రెస్ట్ ఉన్నవాళ్ళు. రెండవది పనుల పట్ల ఆసక్తి ఉన్నవాళ్ళు. సో ధ్యాన మార్గంలో ఆసక్తి ఉన్న వాళ్ళేమో జ్ఞాన మార్గంలో వెళ్తారు. పనుల మీద ఆసక్తి, పనులు చేయటంలో ఇంట్రెస్ట్ ఉన్న వాళ్ళేమో కర్మ మార్గంలో వెళ్తారు. సో ఈ 2 మార్గాల్లో కూడా మనం ఈ మోక్షాన్ని తెచ్చుకోవచ్చు, భగవంతుణ్ణి తెలుసుకోవచ్చు అని ఆత్మానుభూతిని పొందవచ్చు. ఆత్మదర్శనం అంటే ఏమిటంటే కళ్ళ ముందు వచ్చి ఆత్మ నుంచుంటుందని కాదు, ఆ ఆత్మ యొక్క సచ్చితానంద తత్వాన్ని మనము ఎక్స్పీరియన్స్ చేయగలగటం, తెలుసుకోగలగటం. ఆ నిత్యానందం, బ్రహ్మానంద తత్వాన్ని మనం అర్థం చేసుకుని మనం కూడా ఆ ఫీలింగ్ని తెచ్చుకోగలగటం, ఆ నిత్యానందాన్ని.
సో ఆ ఆత్మానుభూతిని రెండు రకాలుగా పొందొచ్చు. ఒకటి జ్ఞాన మార్గంలో ఉన్న వాళ్ళేమో ధ్యాన నిష్టలో ఆసక్తి ఉన్న వాళ్ళేమో జ్ఞాన మార్గంలో పొందుతారు. పనుల మీద ఆసక్తి ఉన్న వాళ్ళు కర్మ మార్గంలో మోక్షాన్ని సంపాదిస్తారు అని చెప్తున్నారు. సో ఇక్కడ ధ్యాన మార్గము మరి పనులు అంటే ఒక రకంగా ఈ భక్తులంతా కూడా మరి పనులు చేస్తూ భగవంతుడి గురించి అందరికీ చెప్తూ ఆ రకమైన ప్రచారంలో పనులు చేస్తూ వాళ్ళు మోక్షాన్ని పొందారు. ఇకపోతే సాంఖ్యయోగము అంటే ఆత్మ సాక్షాత్కారం, జ్ఞానంతో కూడిన వైరాగ్యం, అది ఒకటి జ్ఞాన మార్గం. అంటే సాంఖ్యయోగం ఆత్మను దర్శించటానికి ఆ ధ్యాన మార్గంలో ఉంటూ చివరికి ఆత్మజ్ఞానంతో వచ్చినటువంటి వైరాగ్యం ఒక రకమైతే, కర్మ మరియు బుద్ధి యోగము అంటే జ్ఞానంతో కూడుకున్నటువంటి కర్మ, మామూలుగా పనిచేయటంతో కాదు, ఒక రకమైనటువంటి జ్ఞానం ఉండాలి. ఆ జ్ఞానంతో కూడుకున్న కర్మ. కర్మేంద్రియాణి సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచారస ఉచ్యతే. సో ఇలా ఈ కర్మేంద్రియాలన్నీ కూడా అదుపులో ఉంచిన కర్మేంద్రియాలంటే చేతులు, వాక్పాణి పాద పాయుపస్థ అంటారు. అంటే వాక్కు, పాదాలు, కాళ్ళు, పాయు అంటే చేతులు, వాక్పాణి, పాణి అంటే చేతులు, పాద అంటే కాళ్ళు, పాయుపస్థ అంటే జననేంద్రియాలు. సో మన గొంతు, కాళ్ళు, చేతులు మరి 2 జననేంద్రియాలు, మొత్తం 5 కలిపి కర్మేంద్రియాలు అంటాం. అంటే మనం పనులు చేయటానికి ఉపయోగపడే అవయవాలు. సో ఈ అవయవాలన్నిటినీ కర్మేంద్రియాలను అదుపులో ఉంచినప్పటికీ, అంటే గొంతు మరి చేతులు, కాళ్ళు, ఈ జననేంద్రియాలు ఇవన్నీ ఒకవేళ అదుపులో ఉంచిన మనస్సు మాత్రం ఇంద్రియ విషయాల మీదే ఆలోచిస్తూ ఉంటే వాళ్ళు తమని మోసం చేసుకున్న వాళ్ళే అవుతారు. అలాంటి వాళ్ళని, అలాంటి అవివేకిని కపటాచారి అంటారు అని చెప్తున్నారు. ఇక్కడ ఉదాహరణకు ఈయన కర్మేంద్రియాలను అదుపులో చేసుకున్నాను, నేను సన్యాసిని అయ్యాను అంటున్నాడు, కానీ చేతిలో మరి సిగరెట్టు, మరి చెవులో ఫోను ఇవన్నీ చూస్తున్నాం. అంటే అతని యొక్క ఇంద్రియాలను అదుపులో పెట్టుకోలేకపోతున్నాడు అని అర్థం. ఇంద్రియాలంటే ఏమిటి? కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం, స్పర్శ అని చెప్పుకున్నాం. సో ఇవన్నీ ఏం చేస్తాయి? మనకి కళ్ళేమో చూపిస్తాయి, చెవులేమో వినిపిస్తాయి, నోరేమో రుచి చెప్తుంది, చర్మం ఏమో స్పర్శాజ్ఞానాన్ని చెప్తుంది, మరి ముక్కేమో వాసన చూపిస్తుంది. ఇవన్నీ మనకు వీటన్నిటి వల్ల ఏం జరుగుతుంది? మనకు ప్రలోభాలు వస్తాయి కదా. కళ్ళు ఏదైనా చూసి బాగుంటే కావాలనిపిస్తుంది, చెవులు ఏదైనా మంచి మ్యూజిక్, ఏదైనా మనకి ఇష్టమైన టీవీ షో వినిపించింది అనుకోండి, చేసే పని ఆపేసి వెళ్ళి దాని ముందు కూర్చుంటాము. ముక్కు అలాగే వాసనలు వస్తే ఏదన్నా కిచెన్లో నుంచి వెళ్ళి చేసే పని ఆపి తినేయాలనిపిస్తుంది. అలా ఈ ఇంద్రియాలన్నీ కూడా మనల్ని ప్రలోభ పెడుతూ ఉంటాయి. కాబట్టి ఎవరైతే మనం పైకి సన్యాసులు మన కర్మేంద్రియాలన్నీ మనం అరికట్టుకున్నా, మరి ఈ మనస్సు దాని మీదే ఉన్నప్పుడు అప్పుడు నిజమైన సన్యాసులు కాదు, వాళ్ళు కపటాచారులే అంటున్నారు. ఉదాహరణకి ఉపవాసం ఉంటాము, తినము, నోటిని అరికెట్టాము, కానీ మైండ్ వెళ్ళి అదే తినాలి, ఏదన్నా ఉంటే చాలా బాగుంది, ఈరోజు తినలేము, రేపు తిందాము అని దాని గురించి ఆలోచిస్తూ ఉంటే ఇంకది దానివల్ల ప్రయోజనం ఏముంది? మన ఆలోచనలు, మనస్సు అన్నీ కూడా దాని మీద ఉన్నాయి. సో నోట్తో తినకపోయినా మనస్సుతో మనం దానినే ఆస్వాదిస్తున్నట్లు లెక్క. కాబట్టి ఇంద్రియాలను, మనస్సును అరికట్టుకోలేకపోతే దానివల్ల ఏ ప్రయోజనం ఉండదు. పైకి మనం కర్మేంద్రియాలను అదుపులో పెట్టినా కూడా అలాంటి కపటాచారి అని అంటారు అలాంటి వాళ్ళని అని చెప్తున్నారు. ఇక్కడ ఇంకొక ఎగ్జాంపుల్, మెడిటేషన్కి కూర్చున్న మనకు కాన్సన్ట్రేషన్ లేకుండా అది తినాలనుంది, ఆకలిగా ఉంది, ఇది తింటే బాగుండు, అది తింటే బాగుండు అనుకుంటూ కూర్చుంటే ఇంకా దానివల్ల ఉపయోగం లేదు అని ఇంకొక సింపుల్ ఎగ్జాంపుల్ చెప్తున్నారు. తర్వాత నిజమైన వైరాగ్యం ఏమిటి అంటే, యస్త్వింద్రియాణి మనసా నియమ్య రభతే అర్జున కర్మేంద్రియై కర్మయోగం
అసక్త స విశిష్యతే. కాబట్టి ఇలా ఇంతకుముందు శ్లోకంలో ఈ కపట వైరాగ్యం ఇలా ఉంటుంది మనం అని చెప్పుకున్నాము. నిజమైన వైరాగ్యం ఏమిటి అంటే శ్రద్ధావంతులైన వాళ్ళు మనస్సుతో కర్మేంద్రియాలను అదుపు చేస్తారు. కాబట్టి పైకి కర్మేంద్రియాలను అదుపులో చేసి మనస్సంతా మనకు కావాల్సిన వాటి మీద పెడితే అది కపటాచారి అంటారు అని చెప్తున్నారు. కాబట్టి నిజమైన శ్రద్ధ ఉన్నవాళ్ళు మనస్సుతో ఈ కర్మేంద్రియాలను అదుపు చేస్తారు. నిజంగా మనస్సులో కూడా ఆ కోరిక రానివ్వకుండా ఏదైనా వస్తువు కానీ వాసన కానీ వచ్చిన దానిని ఎంత మాత్రము వాళ్ళు ఎంటర్టైన్ చేయకుండా వాళ్ళు నిశ్చల మనస్తత్వంతో వాళ్ళు నోటిని అదుపులో పెడతారు. కాబట్టి కర్మేంద్రియ అలాగే చేతులు కాళ్ళు చేయకూడని పనులు వాళ్ళు మనస్సు ద్వారా అదుపు చేసి ఈ కర్మేంద్రియాలను అదుపు చేస్తారు. అదే కాకుండా ఇంకేం చేస్తారు, ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు నిజంగా ఎంతో శ్రేష్ఠులు. కాబట్టి ఫలితం మీద ఆసక్తి లేకుండా పనిచేసేటటువంటి యోగులు కర్మయోగులు అంటే మనం చేసే పని వల్ల మనకి ఇంత లాభం వస్తుంది అంత లాభం వస్తుంది అనే మోజు విపరీతంగా ఆ లాభం మీద పెట్టుకోవటం, అలా కాకుండా ఈ నష్టం రావచ్చు ఆ నష్టం రాకూడదు అని విపరీతమైన ఆ నష్టం మీద విపరీతమైన అయిష్టత పెంచుకోవటం కూడా ఉండకూడదు. ఏది ఎలా ఉన్నా భగవత్ ప్రసాదం, అది లాభమో నష్టమో ఆయనే చూసుకుంటారు, పని బాగా చేయటం వరకే నా బాధ్యత అనేటటువంటి ఆ ఫలాపేక్ష మీద ఉండే రాగద్వేషాలను వదులుకోగలిగిన వాళ్ళు నిజమైన శ్రేష్ఠులు, వాళ్ళే కర్మయోగులు అని చెప్తున్నారు. సో మొట్టమొదటిది ఏమిటి, మనస్సుతో కర్మేంద్రియాలను అదుపు చేయాలి. అంటే ఇంద్రియాలు చూపించే ప్రలోభాలకు గురి కాకుండా మనస్సును కంట్రోల్ చేసుకోవాలి. రెండవది ప్రతిఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు. అంటే ప్రతిఫలం వచ్చినా దాన్ని వదిలేసుకోమని అనడం లేదు, దాని మీద రాగద్వేషాలు వదులుకోమంటున్నారు. అంటే ఏమిటి, ఉదాహరణకి మీరు చేసిన పనికి వ్యాపారంలో ఒక పని చేస్తున్నారు, లాభం వస్తుంది, ఆ లాభం మీద ఎంతో ఆశ, ఎంతో ప్రేమ, విపరీతమైన మోజు, అది వదులుకోండి. అలాగే నష్టం వస్తుంది, దాని మీద విపరీతమైన కోపము, ద్వేషము ఇవన్నీ ఉంటాయి. నష్టం రావటం ఏమిటి అని, అది కాదు. ఏది ఎలా ఉన్నా మనం సమత్వంతో ఉండగలగటం, ఇది భగవత్ ప్రసాదం అనేటటువంటి ఒక దృష్టిని మనం అలవర్చుకోవటమే ఈ ఫలాపేక్ష లేకుండా ఉండటము అంటే అర్థము. అంతేకాని వచ్చిన లాభాన్ని వదిలేసుకోమనడం లేదు, వచ్చిన నష్టాన్ని ద్వేషించమని కూడా అనడం లేదు. ఏదైనా ఒకటే అనేటటువంటి భావం, ఆ ఫీలింగ్ని వదులుకోమంటున్నారు. అది అలా ఫీలింగ్ని ఏదైనా ఒకటే అనే సమత్వాన్ని అలవర్చుకోవటం, అది కర్మయోగులు. అలాంటి వాళ్ళు కర్మయోగులు. నియతం కురు కర్మత్వం కర్మజ్యాయో హ్యకర్మణః శరీరయాత్రా పీచతే న ప్రసిద్ధ్యేద కర్మణః. సో నీ కర్తవ్య కర్మ నువ్వు ఆచరించవలసిందే. ఎందుకంటే కర్మలు విడిచిపెట్టడం కంటే కూడా చెయ్యటమే ఉత్తమమైనది. కర్మలు చేయకుండా మనిషి జీవనయాత్ర సాగించలేడు. కాబట్టి నీ డ్యూటీ నువ్వు చేయవలసిందే. ఏదో సన్యాసం పుచ్చుకున్నాము, ఇక మనకు వైరాగ్యం వచ్చింది, ఏ పని చేయక్కర్లేదని ముందు నుంచే పనులు మానుకోవద్దు. నీ డ్యూటీ నువ్వు చేయవలసిందే అంటున్నారు. ఎందుకంటే సో అది ఇక్కడ భగవంతుడు చెప్పింది. సో మనం ఏదో సన్యాసం అంటే ఏ పని చేయకుండా ముందే కూర్చోటం కాదు. మనం ఒక స్థితికి వెళ్ళే వరకు మన డ్యూటీస్ మనం చేయవలసిందే. ఏ స్థితికి వెళ్ళినాక మానుకోవచ్చు అనేది మళ్ళీ తర్వాత చాప్టర్స్లో చూస్తాము. ప్రస్తుతం ఇక్కడ నీ కర్తవ్యాన్ని నువ్వు చేయవలసిందే. ఎందుకంటే కర్మలు విడిచిపెట్టడం కంటే చేయటమే ఉత్తమం అని చెప్తున్నారు. కర్మలు చేయకుండా మనిషి జీవనయాత్ర సాగించలేడు. కాబట్టి ఏ పని చేయకుండా కూర్చోవడం కాదు, మీ పనులు మీ డ్యూటీస్ మీరు చేయవలసిందే. ఎందుకంటే డ్యూటీ చేయకుండా ఉండటం కంటే డ్యూటీ చేయటమే బెటరు, ఉత్తమము అని చెప్పి ఇక్కడ క్లియర్గా భగవంతుడు చెప్తున్నారు.
యజ్ఞార్థాత్ అయితే ఆ కర్మ చెయ్యాలి, పనులు చేయాలి, మన డ్యూటీలు మనం చేయాలి. ఎలా చేయాలి అనేది ఇక్కడ చెప్తున్నారు. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధన తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. యజ్ఞార్థాత్ కర్మణోన్యత్ర అంటే యజ్ఞం కోసం చేయాలి కర్మలు. యజ్ఞం అంటే ఏమిటి? యజ్ఞం ఎవరి కోసం చేస్తారు? ఇప్పుడు విష్ణుమూర్తి కోసం, భగవంతుడి కోసం యజ్ఞాలు చేస్తారు. అలా యజ్ఞం మన ఇక్కడ ఒక మాట అర్థం చేసుకోండి. యజ్ఞము అంటే రెండు అర్థాలు. ఒకటి మామూలుగా యజ్ఞం చేయటం, అగ్ని ముందు కూర్చుని ఆ సమిధలు వేస్తూ చేస్తూ ఉంటారు కదా, ఆ మంత్రాలు చదువుతూ బ్రాహ్మణులు భగవంతుడి కోసం, అది యజ్ఞము కరెక్టే. కానీ దానికి డీపర్ మీనింగ్ ఒకటి ఉంది. ఏమిటి అంటే మనము ఏ పని చేసినా సరే ఇది భగవంతుడికి అర్పిస్తున్నాను అనే భావంతో చేస్తూ దాని మీద వచ్చే లాభమైన నష్టమైన ఏ రకమైన రిజల్ట్ అయినా సరే మనం భగవంతుడి ప్రసాదం అని సమభావంతో స్వీకరించగలిగితే, కోపం నష్టం వచ్చినప్పుడు బాధను ద్వేషం లేకుండా, లాభం వచ్చినప్పుడు గర్వము తో నేనే చేయబట్టి లాభం వచ్చింది అనే భావం లేకుండా, ఏది అయినా ఒకటే ఇది భగవత్ ప్రసాదం అనే భావంతో మనం ఒక పని చేయగలిగితే అది యజ్ఞంతో సమానము. సో ఈ యజ్ఞం ఏ పని చేసినా యజ్ఞ రూపంలో విష్ణువు కోసం కర్మను చెయ్యాలి అని చెప్తున్నారు. అంటే భగవంతుడి కృష్ణార్పణం అనుకుంటూ ఏ పని చేసినా చెయ్యాలి. అలా చేయకపోతే అన్యత్ర అంటే అలా చేయకపోతే లోకోయం కర్మబంధన, ఈ లోకంలో కర్మబంధాలు చుట్టివేస్తాయి, కట్టిపడేస్తాయి అని చెప్తున్నారు. తదర్థం కర్మ కౌంతేయ, అలా గనక నువ్వు కర్మను చేసావంటే కౌంతేయ కుంతిపుత్ర ముక్త సంగ సమాచర అంటే ఈ బంధాల నుంచి నువ్వు విముక్తుడు అవుతావు. ఎప్పుడు బంధాల నుంచి విముక్తుడు అవుతావు? ఎప్పుడైతే భగవదర్పణం కృష్ణార్పణం అనుకుని నువ్వు పని చేస్తే, ఏ పనినైనా భగవంతుడికి అర్పిస్తున్నాను అనుకుని చేసినట్లయితే అప్పుడు నువ్వు ఆ కర్మబంధాలకు నువ్వు అటాచ్ అవ్వవు, నీకు ఆ కర్మబంధాలు చుట్టుకోవు అని చెప్తున్నారు. సో ఆ రకంగా చేసిన కర్మ యజ్ఞంతో సమానం అని కూడా చెప్తున్నారు. సో ఇక్కడ ఈ దీనిని ప్రాక్టీస్ చేయాలనుకునే వాళ్ళు ఒకసారి హ్యాండ్ రైజ్ చేయండి. సౌండ్ ఏదో బ్రేక్ అవుతోంది అంటున్నారు. హరే కృష్ణ మాతాజీ, వినిపిస్తోందా? శ్రీదేవి మాతాజీ, హరే కృష్ణ. శ్రీదేవి మాతాజీ, సౌండ్ వినిపిస్తోందా? ఒకవేళ వినిపిస్తుంటే ఇప్పుడు దయచేసి చాట్ బాక్స్లో పెట్టండి. ఆ తర్వాత హరే కృష్ణ, హరిణి మాతాజీ అన్మ్యూట్ చేసుకోండి, శ్లోక చెప్తారు కానీ లో సౌండ్ అంటున్నారు. ఓకే, ఓకే, ఇప్పుడు ఎలా ఉంది? ఇప్పుడు వినిపిస్తుందా? ఓకే, హరే కృష్ణ. హరిణి మాతాజీ చెప్పండి. యజ్ఞార్థాత్ కర్మణోన్యత్ర. ఓకే, అన్మ్యూట్ చేసుకున్నా. హరిణి మాతాజీ, ఓకే. సూర్య మాతాజీ, సూర్య గారు మీరు. హరిణి మాతాజీ మేడం. ఓకే, హరే కృష్ణ. అన్మ్యూట్ చేసుకున్నారు కదా, చెప్పండి మాతాజీ. యజ్ఞార్థాత్ కర్మణోన్యత్ర యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః లోకేయం కర్మ బంధన లోకోయం కర్మ బంధనః లోకోయం కర్మ బంధన తదర్థం కర్మ కౌంతేయ తద్ధర్మం కర్మ కౌంతేయ తదర్థం తదర్థం కర్మ కౌంతేయ తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. ముక్త సంగ సమాచర. జై మాతాజీ. వెరీ గుడ్, హరే కృష్ణ మాతాజీ. వేదారెడ్డి మాతాజీ మీరు అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ
తం కర్మ కౌంతేయ ముక్త సంగా సమాచర. ముక్త సంగా సమాచర. ఓకే, వెరీ గుడ్. హరే కృష్ణ మాతాజీ. త్రిపుర మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మ్యామ్. మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. యజ్ఞార్థాత్ కర్మణోన్యత్ర యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ తదర్థం కర్మ కౌంతేయ ముక్త సంగా సమాచర. ముక్త సంగః సమాచర. వెరీ గుడ్. హరే కృష్ణ మాతాజీ, హరే ధన్యవాదాలు. కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. సో ఇక్కడ మళ్ళీ ఒకసారి అర్థం చూద్దాం. యజ్ఞార్థాత్ కర్మణోన్యత్ర. సో ఏ కర్మ చేసినా యజ్ఞంలాగా చెయ్యి. యజ్ఞంలాగా చేయటం అంటే ఏమిటి? భగవంతుడి కోసం చేస్తున్నాను అనుకుని ఆ పని వల్ల వచ్చే ఏ రిజల్ట్ అయినా సరే మనం సమభావంతో భగవత్ ప్రసాదం అనుకుని స్వీకరించడం, లాభమైన నష్టమైన. అది అలా చేస్తే ఏ పనైనా యజ్ఞంతో సమానం. కాబట్టి పనిని యజ్ఞంలాగా ఏ పనైనా విష్ణువు కోసం యజ్ఞ రూపంలో కర్మను చెయ్యాలి అని చెప్తున్నారు. అన్యత్ర అంటే వేరే రకంగా చేసినట్లయితే లోకోయం కర్మబంధన, ఈ లోకంలో కర్మబంధాలకు నువ్వు బద్ధుడవు అవుతావు. తదర్థం కర్మ కౌంతేయ. సో ఆ రకంగా కర్మను కౌంతేయ, కుంతిపుత్ర అర్జున చేసినట్లయితే ముక్త సంగ సమాచర, నువ్వు ఈ విముక్తుడు అవుతావు అని చెప్తున్నారు. ఫలితం మీద ఆసక్తి వదులుకుని నువ్వు ఏదైనా భగవత్ ప్రసాదం అనే సమభావంతో ఉంటే నువ్వు విముక్తుడు అవుతావు. ఈ విముక్తి అంటే ఏమిటి? మోక్షం అంటే చెప్పుకున్నాం నిన్న, జనన మరణ చక్రం నుంచి బయటపడటం అని. సో నెక్స్ట్ శ్లోకం చూద్దాము. ఇక్కడ 25 ఇయర్స్ లోపు ఉన్న యూత్ గ్రూప్ వాళ్ళు ఎవరైనా ఉంటే ఒకసారి దయచేసి హ్యాండ్ రైజ్ చేయండి. ఒకసారి కౌంట్ చూడాలి. ఓకే, సో ఈ రకంగా కర్మ చేయమని చెప్పారు. సో ఇప్పుడు ఇంకేం చెప్తున్నారు? వెరీ గుడ్, ఇద్దరు హ్యాండ్ రైజ్ చేశారు. ఒక 2 మినిట్స్ 5 మినిట్స్ టైం ఇద్దాము. ఈ శ్లోక అయ్యే వరకు దయచేసి దగ్గరలో ఉంటే వచ్చి హ్యాండ్ రేస్ చేయండి. ఈ లోపల ఈ శ్లోకం చూద్దాం. యజ్ఞశిష్టాశిన సంతాం ఉచ్యంతే సర్వకిల్బిషై భుంజతే తే త్వగం పాపా ఏ పచంత్యాత్మకారణాత్. సో ముందు యజ్ఞంలో నివేదించినటువంటి ఆహారాన్ని భుజించితే భగవంతుని భక్తులు అన్ని రకాల పాపాల నుంచి విముక్తి పొందుతారు అని చెప్తున్నారు. అంటే యజ్ఞం చేసినప్పుడు మనం భగవంతుడికి ప్రసాదం ఇస్తాం. ఆ ప్రసాదాన్ని తీసుకున్న భక్తులు అన్ని పాపాల నుంచి విముక్తి పొందుతారు. అంటే ఏమిటి? ఇక్కడ యజ్ఞం అంటే ఏం చెప్పుకున్నాం? అగ్ని ముందు కూర్చుని సమిధలు వేస్తూ చేసే యజ్ఞమే కాదు. ఆ డీపర్ మీనింగ్ ఉన్న యజ్ఞం ఏమిటి? ఏ పన్నైనా భగవంతుడికి సమర్పించి చేస్తే అది యజ్ఞంతో సమానం. దాని నుంచి వచ్చే ప్రతిఫలం ఎలాంటిదైనా సమత్వంతో ఆయన ప్రసాదంగా స్వీకరించితే అలా యజ్ఞంతో సమానం అని చెప్పుకున్నాం. కాబట్టి ఎవరైతే ఇది భగవత్ ప్రసాదం అనుకుని వాళ్ళు చేసే పనుల వల్ల వచ్చే రిజల్ట్ను ఆ రకంగా స్వీకరిస్తారో వాళ్ళు అన్ని పాపాల నుంచి విముక్తి పొందుతారు అన్నది ఇక్కడ డీపర్ మీనింగ్ అన్నమాట. మామూలుగా మనకి ఈజీగా అర్థమయ్యే మీనింగ్ ఏమిటి? యజ్ఞం చేయగానే ఆ యజ్ఞంలో ప్రసాదాన్ని తీసుకుని భక్తులు పాప విమోచనం పొందుతారు అని చెప్తున్నారు. అయితే అది కరెక్టే, కానీ దానికంటే డీపర్ మీనింగ్ ఏమిటంటే ఏ పనినైనా యజ్ఞంలాగా చేసి భగవదర్పణం అనుకుంటూ కృష్ణార్పణం అనుకుంటూ చేసి దానివల్ల వచ్చే రిజల్ట్ ఎలాంటిదైనా అది భగవత్ ప్రసాదం అని స్వీకరించే స్వభావాన్ని మనం పెంపొందించుకున్నట్లయితే అప్పుడు అన్ని పాపాల నుంచి విముక్తి పొందుతారు అని చెప్తున్నారు. వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసుకునే వాళ్ళు నిజానికి పాపాన్నే తింటారు అని చెప్తున్నారు. అంటే మన కోసం మనం తయారు చేసుకుని భగవంతుడికి అర్పించకుండా నివేదన చేయకుండా తిన్న ఆహారం తింటే అది పాపం తిన్నట్లే అని చెప్తున్నారు.
సో దీనికి కూడా ఒక డీపర్ మీనింగ్ ఉంది. ఏమిటి? మనం చేసే పనులన్నీ కూడా మన స్వలాభం కోసం, మన ఆనందం కోసం, ఈ భౌతిక ప్రపంచపు వాంఛలు, ఈ ఇంద్రియ ప్రలోభాలు తీర్చుకోవటానికి మాత్రమే చేస్తే మరి మనం ఈ భౌతిక ప్రపంచానికి ఉన్న కర్మబంధాలకు బద్ధులం అవుతాము. సో అలా కాకుండా ఏ పని చేసినా భగవంతుడికి అర్పిస్తూ మనం ఏ రిజల్ట్ అయినా సరే సమత్వంతో స్వీకరించగలిగితే అది వేరు. కానీ అలా కాకుండా మన స్వలాభం కోసం స్వీకరిస్తూ ఇవన్నీ కూడా మనం అంటే ఈ ఈ భౌతిక ప్రపంచపు వాంఛలతో ఉన్నట్లయితే మరి అది మోక్షానికి దారి కాదు అని చెప్తున్నారు. సో ఇక్కడ మీకు ఒక యజ్ఞ చక్రం చూపిస్తున్నారు. ఈ యజ్ఞ చక్రం, యజ్ఞం అంటున్నాం కదా, మరి యజ్ఞం ఎలా చేస్తారు అని. సరే, సింపుల్ మీనింగ్లో ఉన్న యజ్ఞాన్నే తీసుకుందాం. భగవంతుడి కోసం అగ్ని ముందు కూర్చుని బ్రాహ్మణులు వేదాలు చదువుతూ ఈ సమిదలు వేస్తూ యజ్ఞాన్ని చేస్తారు, అవునా? సో అది ఎలా చేయాలి అంటే భగవంతుడు మనకిచ్చిన వేదాలలో ఈ యజ్ఞాలు ఎలా చేయాలి అనేది ఉన్నది. ఈ వేదాలు మనకి మన కర్తవ్యం ఏమిటో చెప్తాయి. అంటే ఒక్కొక్కరు ఏం డ్యూటీస్ చేయాలో చెప్తాయి, అవునా? అంటే ఉదాహరణకు ఇక్కడ ఈ వేదాలలో ఒక్కొక్కరు ఒక్కొక్క మనుషులను భగవంతుడు వాళ్ళ యొక్క గుణాలను బట్టి, కర్మలను బట్టి 4 రకాలుగా విభజించటం జరిగింది. సో ఈ 4 రకాల వాళ్ళకి 4 రకాల పనులు కేటాయించబడ్డాయి. సో ఈ వేదాలు మనకు అవన్నీ భగవంతుడిచ్చిన వేదాల ద్వారా మనందరికీ మనం ఏ కేటగిరీలోకి చెందుతాము, ఏ పనులు చేయాలి అనేవి మనకు తెలుస్తోంది. కాబట్టి మన కర్తవ్యం ఏమిటో అవి చెప్తున్నాయి వేదాలు మనకు. సో ఆ కర్తవ్యాన్ని మనం గనక సరిగ్గా ఆచరించినట్లయితే మనం అది యజ్ఞంతో సమానము. అంటే మన డ్యూటీ, మన స్వధర్మాన్ని మనం కరెక్ట్గా ఆచరించితే అది యజ్ఞంతో సమానం. అలా యజ్ఞాలు చేసినట్లయితే వర్షాలు వస్తాయి అంటారు. ఆ వర్షాలు వస్తే ధాన్యాలు పండుతాయి, ధాన్యం వస్తే మరి భగవంతుడికి ఆహారం వస్తుంది. ఆ ఆహారాన్ని భగవంతుడికి కృతజ్ఞతగా ముందు ఆయనకు అర్పించి మనం అప్పుడు తీసుకోవాలి అని చెప్తున్నారు ఈ యజ్ఞ చక్రంలో. ఇది సింపుల్ మీనింగ్. డీపర్ మీనింగ్ కూడా చూద్దాము. సో శ్లోకం చూస్తే తెలుస్తుంది. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞకర్మ సముద్భవః. అన్నాద్భవంతి భూతాని. సో భూతం అంటే భూతాలు కాదు, భూతం అంటే జీవరాశులు అన్నీ కూడా, అన్ని రకాల జీవరాశులు అని అర్థం. మనుషులు, పక్షులు, జంతువులు, చేపలు అన్నీ కూడా జీవరాశులు. సో భూతాని అంటే జీవరాశులు. అన్నాద్భవంతి భూతాని. సో అన్ని జీవరాశులు కూడా, అన్నము అంటే ఇక్కడ ఆహారం, అన్నం ఒకటే కాదు, ప్రతి జీవరాశికి డిఫరెంట్ కైండ్ ఆఫ్ ఆహారం ఉంటుంది. కాబట్టి అన్నాద్భవంతి భూతాని, అన్ని జీవరాశులు ఆహారం మీద ఆధారపడి ఉంటాయి. పర్జన్యాద్ అన్న సంభవ అంటే పర్జన్య అంటే వర్షం కురిస్తే అప్పుడు ఈ ఆహారం అనేది సంభవిస్తుంది. సో ఆహారం కావాలంటే వర్షం కురవాలి. యజ్ఞాద్భవతి పర్జన్యం. వర్షం ఎలా వస్తుంది? ఈ యజ్ఞం నుండి వర్షం ఉద్భవిస్తుంది. అంటే యజ్ఞాలు చేస్తే వర్షం వస్తుంది అనే మాట మీలో కొంతమంది వినే ఉంటారు. సో ఇదివరకు రోజుల్లో కూడా యజ్ఞాలు, వర్షం రావట్లేదంటే యజ్ఞాలు చేస్తూ ఉండేవారు. సో ఈ యజ్ఞం వల్ల వర్షం వస్తుంది. యజ్ఞకర్మ సముద్భవ. సో యజ్ఞం ఎలా చేస్తామంటే విద్యుక్త కర్మలు, అంటే మన డ్యూటీ మనం చేస్తే అది యజ్ఞంతో సమానము అని చెప్తున్నారు. సో ఓవరాల్గా దీని అర్థం ఏమిటో చూద్దాం. ప్రాణులన్నీ కూడా ధాన్యం మీద ఆధారపడి జీవిస్తాయి, అన్ని ప్రాణులు. ధాన్యం దేని మీద ఆధారపడి ఉంటుంది? వర్షం మీద ఆధారపడి ఉంటుంది. వర్షం దేని మీద ఆధారపడి ఉంటుంది? యజ్ఞాచరణ. యజ్ఞం సరిగ్గా చేస్తే అది వర్షం వస్తుంది. సో యజ్ఞం ఎలా చేస్తాము అంటే, యజ్ఞం దేని మీద ఆధారపడి ఉంటుంది అంటే మన డ్యూటీస్, విద్యుక్త కర్మల నుంచి సంభవిస్తోంది. మన డ్యూటీస్ మనం సరిగ్గా చేస్తే అది యజ్ఞంతో సమానము అని చెప్తున్నారు. అది ఇక్కడ యజ్ఞ చక్రం కూడా మనం చూస్తున్నాం.
సో అందరికీ ఆహారం కావాలి. సో ఆహారం కావాలి అంటే మన డ్యూటీస్, మన కర్తవ్యం మనం చెయ్యాలి. మన కర్తవ్యం ఏమిటో మనకు ఎలా తెలుస్తుందంటే వేదాలు చెప్తున్నాయి. వేదాలు ఎక్కడి నుంచి వచ్చాయంటే భగవంతుడు మనకు వేద ప్రసాదం చేశారు. ఆ వేదాల నుంచి మన స్వధర్మం ఏమిటో మనకు తెలుస్తోంది. ఆ స్వధర్మాన్ని సరిగ్గా చేస్తే అది యజ్ఞంతో సమానం. ఆ యజ్ఞం అలా చేసినట్లయితే అప్పుడు వర్షాలు వస్తాయి. వర్షాలు వస్తే ధాన్యాలు పండుతాయి. ధాన్యాలు పండితే భోజనం వచ్చినప్పుడు ఆ భోజనాన్ని ముందు భగవంతుడికి అర్పించి మనం తీసుకోవాలి. అంటే మన కర్మల వల్ల వచ్చే రిజల్ట్స్ భగవంతుడికి ముందు అర్పించి తీసుకోవాలి, అది ప్రసాదంగా స్వీకరించాలి అని కూడా మనం అర్థం చేసుకోవాలి. నెక్స్ట్ ఇంకేమంటున్నారు? సో ఇది కూడా ఈ శ్లోకాన్ని కూడా ప్రాక్టీస్ చేయొచ్చు. ఇంకొక శ్లోకం ఉంది ఇంపార్టెంట్, అది కూడా ప్రాక్టీస్ చేద్దాం. యస్మాత్మరతిరేవ స్యాద్ ఆత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. కానీ ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందాన్ని పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి సంతోషం పొందేవాడికి చేయవలసిన కర్మలేవి ఉండవు. ఇది లాస్ట్ స్టేజ్ అన్నమాట, ఆల్మోస్ట్ మోక్షం వచ్చే స్థితి. ఆ స్థితి వచ్చే వరకు మన డ్యూటీలు మనం చేస్తూనే ఉండాలి. ఆ డ్యూటీలు కూడా ఎలా చేయాలి అంటే భగవదర్పణం అనుకుంటూ, కృష్ణార్పణం అనుకుంటూ చేస్తూ, దానివల్ల వచ్చే లాభాలన్నీ కూడా ఎలాంటివైనా, మనకి ఇష్టమైనవైనా ఇష్టం లేనిదైనా సరే, ఆ రిజల్ట్ భగవంత్ ప్రసాదం అనేటటువంటి మనస్తత్వంతో ఉండగలగటం, అలా చేయాలి. కానీ ఎప్పుడైతే అలా చేస్తూ ఉంటే ఫైనల్గా మనం ఆత్మానుభూతిని పొందగలుగుతాము. ఆత్మ అంటే చెప్పాను కదా, నిత్యానందం, ఆ బ్రహ్మానందం, ఆ సచ్చితానంద తత్వంలో ఉన్నటువంటి ఆనందాన్ని మనం ఎక్స్పీరియన్స్ చేయగలుగుతాం. సో అలాంటి ఆత్మానుభూతి ఎప్పుడైతే మనకు నిజంగా వచ్చిందో, ఆ ఆత్మలోనే ఆనందాన్ని పొందుతూ ఇంకా భౌతిక ప్రపంచంలో ఏది కూడా ఇంత ఆనందాన్ని ఇవ్వలేదు అనేది ఎవరైతే నిజంగా తెలుసుకోగలుగుతారో వాళ్ళు ప్రాక్టికల్గా వాళ్ళు పరిపూర్ణ జ్ఞానంతో అలా సంతృప్తి సంతోషం ఈ ఆత్మానందంతో పొందే వాళ్లకు ఇక చేయవలసిన కర్మలేవి ఉండవు. ఆ స్థితికి వచ్చిన వాళ్లకు చేయవలసిన కర్మలేవి ఉండవు. అప్పటి వరకు మన డ్యూటీలు మనం చేస్తూనే ఏ రకంగా భగవదర్పణం అనుకుంటూ చేస్తూ వాటి వల్ల వచ్చే రిజల్ట్ ఎలాంటిదైనా సమభావంతో భగవత్ ప్రసాదం అని స్వీకరించగలిగి ఉండాలి. అలా స్వీకరిస్తూ ఆ సాధనలో ఉంటే ఫైనల్గా ఆత్మానుభూతి పొందినప్పుడు మనకు ఇక ఆ ఆనందం తప్ప ఇక వేరే ఏ ఆనందం కూడా పర్మనెంట్ కాదు అనేది మనకు అవగతం అవుతుంది. కాబట్టి ఆ స్థితికి వచ్చిన వాడికి ఇక అప్పుడు చేయవలసిన కర్మలేవి ఉండవు అని చెప్తున్నారు. సో అది కర్మ బుద్ధి యోగం ఎలా చేయాలి, ఎప్పటి వరకు మనం ఈ బుద్ధి యోగం చేస్తూ ఉండాలి, ఆ స్థితి వచ్చే వరకు మనం ఈ మార్గాన్ని అనుసరిస్తూ ఉంటే ఫైనల్గా మనకు ఆ స్థితి ఎప్పుడో ఒకప్పటికి వస్తుంది అని చెప్తున్నారు. ఇకపోతే ఇక్కడ యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. యద్యదాచరతి శ్రేష్ఠ, గొప్పవాళ్ళు ఏ పనులైతే చేస్తూ ఉంటారో తత్తద్దేవేతరో జనః, జనులందరూ అవే చేస్తారు, అలాంటి పనులే వాళ్ళని అనుసరిస్తారు. సయత్ ప్రమాణం కురుతే, వాళ్ళు ఏ స్టాండర్డ్స్ అయితే ఎస్టాబ్లిష్ చేస్తారో, ఏ ప్రమాణాలు అయితే వాళ్ళు నెలకొల్పుతారో లోకస్తద్ అనువర్తతే, లోకమంతా కూడా దానిని అనుసరిస్తారు అని చెప్తున్నారు. సో గొప్ప వాళ్ళు ఏ పనులు చేస్తే సామాన్య జనులందరూ కూడా దానిని అనుసరిస్తారు. ఇక్కడ మనకు బొమ్మలో చూపిస్తున్నారు, వాళ్ళ వెనక అనుసరిస్తారు. అంటే ఉదాహరణ గురువులు, సరి అయిన గురువులు ఉన్నప్పుడు వాళ్ళు చెప్పినట్లు శిష్యులు కూడా నడుచుకుంటారు. ఉత్తమ కర్మల ద్వారా వాళ్ళు చేసే మంచి పనుల ద్వారా వాళ్ళు కొన్ని ప్రమాణాలు నెలకొల్పుతారు. అలాంటి స్టాండర్డ్స్ ప్రమాణాలని ప్రపంచం అంతా అనుసరిస్తుంది అని చెప్తున్నారు. ఇక్కడ ఒక గురువు గారి యొక్క
మహిమ ఏమిటి, గురువు గారి యొక్క గొప్పతనం ఏమిటి అనే విషయాన్ని, గురువు గారి యొక్క అవసరం ఏమిటి, గురువు అనేవాడి యొక్క అవసరం ఏమిటి అని కూడా మనకు భగవంతుడు ఇక్కడ చెప్తున్నారు. ఇప్పుడు ఉదాహరణకి ఆ గురువులు ఎలాంటి గురువు అంటే మరి వాళ్ళు ఆచరించి చూపించాలి, అలాంటి వాళ్ళు గురువులు. ఇక్కడ ఉదాహరణకి ఇతను స్మోక్ చేస్తున్నాడు, స్మోక్ చేయొద్దు అంటున్నాడు, వీళ్ళందరూనేమో నువ్వు చెప్పేది చేయము, నువ్వు చేసేదే చేస్తాము అంటున్నారు. సో అది ఒక చిన్న ఎగ్జాంపుల్ అన్నమాట. సో మనం చెప్పే ముందు ఆచరించాలి, ఆచరించకుండా చెప్పకూడదు. సో అంటే మరి సహజమైన నాయకులు నిజంగా మంచి లీడర్స్ అయితే వాళ్ళు మంచి చేస్తూ ఎదుటి వాళ్ళకు మంచి చెప్తారు. అలాగే ఉదాహరణకి ఎవరు తల్లిదండ్రులు కానీ, ఉపాధ్యాయులు కానీ, దేశాధినేతలు, వీళ్ళంతా కూడా సహజమైన నాయకులు అని చెప్తున్నారు. నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తం అవాప్తవ్యం వర్త ఏవ చ కర్మణి. ఓ పార్థ, ముల్లోకాలలో కూడా నేను చేయవలసిన పని ఏదీ లేదు. నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన. ఈ 3 లోకాల్లో కూడా, ముల్లోకాల్లో నేను చేయాల్సిన పని ఏది కూడా లేదు. నాకు లేనిది కానీ నానవాప్తం అవాప్తవ్యం వర్త ఏవచ కర్మణి. నాకు లేనిది లేదు, నాకు కావలసినది లేదు. అయినప్పటికీ కూడా వర్త ఏవచ కర్మణి, నా అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నేను నిర్వర్తిస్తూనే ఉన్నాను. మరి భగవంతుడు ఈ ప్రపంచాన్ని సృష్టిస్తున్నాడు, లయం చేస్తున్నాడు, అందరినీ కూడా పోషిస్తున్నాడు. ఇవన్నీ కూడా ఆయన తన డ్యూటీస్ తను చేస్తూనే ఉన్నాను. నాకు కావాల్సింది ఏది లేదు, నాకు లేనిది లేదు, అయినా మరి నా బాధ్యతలు నేను చేస్తూనే ఉన్నాను అని చెప్తున్నారు. ఇదేమిటి? ఒక ఉదాహరణ. ఏది అక్కర్లేని భగవంతుడే, అన్నీ ఉన్న భగవంతుడే తన బాధ్యతలు తను నిర్వర్తిస్తున్నప్పుడు మరి మనందరం కూడా మన బాధ్యతలను మనం సక్రమంగా నిర్వర్తించాలి. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మా కర్తాహమితి మన్యతే. సో నిజానికి అన్ని కార్యాలు కూడా ఈ ప్రకృతి త్రిగుణాల చేతే చేయబడుతున్నాయి. కానీ జీవాత్మ ఏమనుకుంటున్నాడు? మిథ్యాహంకారంతో, అంటే అహంకారంతో పనులన్నీ నేనే చేస్తున్నానని మనం అనుకుంటున్నాం. కానీ నిజానికి ఈ త్రిగుణాలు చేయిస్తున్నాయి మనల్ని పనులన్నీ. త్రిగుణాలంటే ఏమిటని చెప్పుకున్నాము? సత్వ రజస్ తమో గుణాలు. సో ఇవన్నీ ఒక చాప్టర్లో ఫుల్గా క్లియర్గా చదువుతాము. బట్ బ్రీఫ్గా ఇప్పుడు మనకి తెలియటానికి, సత్వగుణం అంటే మంచితనం, రజోగుణం అంటే కోరికలు తీర్చుకోవటం, మరి కోరికలు తీర్చుకునే విపరీతమైన ఈ భౌతిక కోరికల మీద ఉన్న మోజు ఉన్న వాళ్ళను రజోగుణం అంటారు. తమో గుణం అంటే మరి అజ్ఞానంతో, సోమరితనంతో చెడు మార్గాల వైపు వెళ్ళటం. సో ఈ 3 గుణాలు ఇక్కడ సత్వగుణాన్ని ఎల్లోలో చూపిస్తున్నారు, రజోగుణం ఎరుపులో చూపిస్తున్నారు, తమో గుణాన్ని నలుపులో చూపిస్తున్నారు. సో ఈ 3 గుణాలు మనుషుల్ని ఇక్కడ తోలుబొమ్మలాటలాడించినట్లు ఆడిస్తున్నాయి, చూస్తున్నాం. తమో గుణం, రజోగుణం ఉన్న వ్యక్తి పోట్లాటకు కాలుదూతున్నాడు. సత్వగుణం ఉన్న అతను కొంచెం ఆగుతున్నాడు, అతనికి మంచిది చెప్పటానికి ప్రయత్నిస్తున్నాడు. సో ఎక్కువగా సత్వగుణం ఉంది కానీ కొంత తమో గుణం ఉన్నది అతనిలో అని చూపిస్తున్నారు. సో ఈ 3 గుణాలు మనం ఏ పని చేసినా ఈ 3 గుణాల ప్రభావం అని చెప్తున్నారు. సో ఈ అహంకారంతో మనం ఏమనుకుంటాం? అన్నీ నేనే చేస్తున్నాం, ఐఎమ్ ఆల్వేస్ రైట్ అంటున్నాడు, నాకేం చెప్పక్కర్లేదు అని అంటున్నాడు. సో ఇదంతా కూడా అహంకారంతో ఉండేటటువంటి మనస్తత్వము అంటున్నారు. ఇదంతా చెప్పిన తర్వాత భగవంతుడు అర్జునుడు అంటున్నాడు ఏమని? అర్జున ఉవాచ అధకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్ఛన్నపి వార్ష్ణేయ బలాదివా నియోజితః. ఓ వృష్టివంశీయుడా, ఇష్టం లేకపోయినా కూడా మానవుడు ఎందుకు బలవంతాన్ పాపాలు చేస్తున్నాడు అని అంటున్నాడు. సో ఒక్కొక్కసారి మనకు అది పాపం అని తెలిసినా కూడా కొంతమంది చేస్తున్నారు. ఎందుకు చేస్తున్నారు అలా ఇష్టం లేకపోయినా కూడా అని అర్జునుడికి ఒక డౌట్ వచ్చింది. సో ఇక్కడ మనం చూస్తున్నాం ఇవన్నీ ఎన్వి అంటే మరి ఈర్ష్య, తర్వాత లస్ట్, కామం, ఇగ్నరెన్స్, అజ్ఞానం, యాంగర్, కోపం,
ఫాల్స్ ప్రెస్టీజ్ అంటే అహంకారం, గ్రీడ్ అంటే లోభం, ప్రైడ్ అంటే మరి గర్వం, అటాచ్మెంట్ అంటే ఆసక్తి అని చెప్తున్నాము. రాగద్వేషాలు ఉండటాన్ని అటాచ్మెంట్ అంటారు. సో అది ఇవన్నీ కూడా ఈ మెట్లన్నీ కూడా దాటుకుని వెళ్తే మనం ప్యూరిటీ వైపు, ఆధ్యాత్మికత వైపు, ఆత్మ మార్గం వైపు వెళ్ళగలుగుతాము అని ఇక్కడ మనకు ఒక ఎగ్జాంపుల్గా ఈ బొమ్మ ద్వారా చూపిస్తున్నారన్నమాట. ఈ మెట్లన్నీ దాటుకోవాలి, దాటుకుంటూ వెళ్తేనే మనం ఆధ్యాత్మిక మార్గంలోకి వెళ్ళగలం. ముందు ఈ గుణాలన్నింటినీ వదులుకోవటానికి ప్రయత్నించితే, ఇవి వదులుకున్నప్పుడు మనం ఆధ్యాత్మిక మార్గంలోకి వెళ్ళగలుగుతాము. అర్జునుడు అడిగాడు కదా, ఇష్టం లేకుండా కూడా ఎందుకు పాపాలు చేస్తున్నారు బలవంతాన అని అడిగాడు. అడిగితే భగవంతుడిచ్చిన సమాధానం ఏమిటి? శ్రీ భగవానువాచ కామయేష క్రోధయేష రజోగుణ సముద్భవః మహాశనో మహాపాప్మా విద్యేనమిహ వైరిణం. కామయేష క్రోధయేష ఇంపార్టెంట్ శ్లోక, చాలా ముఖ్యమైన శ్లోకం, ప్రాక్టీస్ కూడా చేద్దాము. కామము క్రోధము రజోగుణ సముద్భవ, రజోగుణం వల్ల ఉద్భవిస్తాయి అంటున్నారు. అంటే రజోగుణం ఏమిటి? కోరికలు తీర్చుకోవటానికి ఎప్పుడు తాపత్రయపడే గుణం. సో మహాశనో మహాపాప్మ, మహాశనో అంటే ఇది ఎప్పుడు కూడా విపరీతమైనటువంటి గ్రీడ్ అన్నమాట. మహాశనం అంటే అంటే ఎంత చేసినా కూడా ఇంకా ఇంకా కావాలనిపించటం, అలాంటిది ఇది. మహాపాపం, మహాపాప్మ. విద్యేనం ఇహ వైరిణం, ఇది ఈ ప్రపంచంలో అన్నిటికంటే పెద్ద శత్రువు అని చెప్తున్నారు. సో ఎందుకు చేస్తున్నారు? తెలిసినా కూడా తప్పులు అంటే కేవలం కామమే, ఆ కోరిక వలన. అది రజోగుణం వల్ల కలుగుతుంది కోరిక అనేది. తర్వాత ఏం జరుగుతుంది? కోరికతో పాటు క్రోధం వస్తుంది. మరి ఆ కోరిక తీరలేదనుకోండి, చిరాకు వస్తుంది, కోపం, యాంగ్జైటీ వస్తుంది, తద్వారా కోపం వస్తుంది. ఇదే ఈ ప్రపంచాన్ని కబళించేటటువంటి శత్రువు అని చెప్తున్నారు. సో అన్నిటికీ మూలం కామం. ఆ కామం వల్ల క్రోధం కలుగుతుంది. కామయేష క్రోధయేష రజోగుణ సముద్భవ. సో ఈ కామమేమో రజోగుణం వల్ల వస్తుంది. ఇది ఈ ప్రపంచాన్ని కబళించే శత్రువు. సో కామం అన్నీ కూడా కారణం ఏమిటి అంటే కామం. ఈ శ్లోక ప్రాక్టీస్ చేసేవాళ్ళు హ్యాండ్ రైజ్ చేయండి. సాహితీ మాతాజీ, హరే కృష్ణ. ఓకే, ఈ వీళ్ళంతా మీరు యూత్ గ్రూప్ వాళ్ళు కదా, వెరీ గుడ్, థ్యాంక్ యూ సో మచ్. 4 పీపుల్ హ్యాండ్ రైజ్ చేశారు, వెరీ గుడ్. ఇప్పుడు మీరు హ్యాండ్లో చేసుకోవచ్చు. ఎవరైనా ప్రాక్టీస్ చేయాలనుకునే వాళ్ళు ఉంటే ఒకసారి హ్యాండ్ రైజ్ చేయండి. శ్లోక ప్రాక్టీస్ 5 పీపుల్ హ్యాండ్ రైజ్ చేశారు ఫర్ యూత్ గ్రూప్, వెరీ గుడ్, థ్యాంక్ యూ. శ్లోక ఎవరైనా ప్రాక్టీస్ చేస్తారా? చేసేటట్లయితే మీరు హ్యాండ్ రైజ్ చేస్తే చేయొచ్చు. ఓకే, వంశీ ప్రభుజీ, హరే కృష్ణ, అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. కామయేష క్రోధయేష కామయేష క్రోధయేష రజోగుణ సముద్భవః రజోగుణ సముద్భవః మహాశనో మహాపాప్మా మహాశనో మహాపాప్మా విద్యేనమిహ వైరిణం. విద్యేనమిహ వైరిణం. హరే కృష్ణ, వెరీ గుడ్, ధన్యవాదాలు. సుగుణ మాతాజీ, హరే కృష్ణ, మీరు అన్మ్యూట్ చేసుకుంటారా? సుగుణ మాతాజీ అన్మ్యూట్ చేసుకుంటారా? ఓకే. కామయేష క్రోధయేష కామయేష క్రోధయేష రజోగుణ సముద్భవః రజోగుణ సముద్భవ మహాశనో మహాపాప్మా మహాశనో మహాపాప్మా మహాపాప్మా విద్యేనమిహ వైరిణం. విద్యేనమిహ వైరిణం. వెరీ గుడ్, హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. త్రిపుర మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. కామయేష క్రోధయేష కామయేష క్రోధేష రజోగుణ సముద్భవః రజోగుణ సముద్భవః మహాశనో మహాపాప్మా
మహాశనో మహాపాప్మా విద్యేనమిహ వైరిణం. విద్యేనమిహ వైరిణం. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. విజయలక్ష్మి మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. కామయేష క్రోధయేష కామైష కామయేష క్రోధైష క్రోధయేష రజోగుణ సముద్భవః రజోగుణ రజోగుణ సముద్భవః మహాశనో మహాపాప్మా మహాశనో మహాపాత్మ విద్యేనమిహ వైరిణం. విద్యేనం వైరిణం. విద్యేనం ఇహ వైరిణం. విద్యేనం వైరిణం. ఈ విద్యేనం ఇహ రెండు మాటలు కలిపారు. విద్యేనై విద్యేనమిహ అని చేశారు దాన్ని. విద్యేనం ఇహ అని విద్యేనమిహ అంటున్నారు. సో విద్యేనమిహ వైరిణం. విద్యేనం అంటే తెలుసుకో, ఇహ అంటే ఈ ప్రపంచంలో, వైరిణం శత్రువు అని అర్థం. విద్యేనం వైరిణిః. విద్యేనం ఇహ వైరిణం. విద్యేనమః వైరిణం. విద్యేనం ఇహ ఇహ విద్యేనమిహ. వైరిణం. కలిపితే విద్యేనమిహ అనొచ్చు. విద్యేనమిహ విద్యేనమిహ వైరిణం. వైరిణం. వెరీ గుడ్. ఓకే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. థ్యాంక్ యూ. ధన్యవాదాలు. సూర్య మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. కామయేష క్రోధయేష రామయేష క్రోధయేష రజోగుణ సముద్భవః రజోగుణ సముద్భవః మహాశనో మహాపాప్మా మహాశనో మహాపాప్మా విద్యేనమిహ వైరిణం. విద్యేనమిహ వైరిణం. హరే కృష్ణ. ఏదో చెప్పబోయారు సూర్య మాతాజీ. ఓకే, సరే. నాని గారు హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి. మంజు భార్గవి మాతాజీ హరే కృష్ణ. మీరు అన్మ్యూట్ చేసుకుంటారా? మంజు భార్గవి మాతాజీ. కామయేష క్రోధయేష కామేష క్రోధేష రజోగుణ సముద్భవః రజోగుణ సముద్భవః మహాశనో మహాపాప్మా మహాశనో మహాపాప విద్యేనమిహ వైరిణం. విద్యేనమి వైరిణం. విద్యేనమిహ మిహ వైరిణం. విద్యేన విద్యేన ఇహ మిహ వైరిణం. వైరిణం. విద్యేనమిహ విద్యేనమిహ వైరిణం. వైరిణం. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. హరే నరసింహరావు ప్రభుజీ హరే కృష్ణ. ఆ తర్వాత హరే కృష్ణ ప్రభుజీ. కామయేష క్రోధయేష కామయేష క్రోధయేష రజోగుణ సముద్భవః రజోగుణ సముద్భవః మహాశనో మహాపాప్మా మహాశనో మహాపాప్మా విద్యేనమిహ వైరిణం. విద్యేనమిహ వైరిణం. వెరీ గుడ్. సో ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో దీని అర్థం చూసాము. హరే కృష్ణ. అర్జున అది కేవలం కామం వల్లే, మనుషులు ఇష్టం లేకపోయినా తప్పులు చేయటము కేవలం కోరిక వలన అని చెప్తున్నారు. అది ఎందుకు వస్తుంది కోరిక అంటే రజోగుణం వల్ల వస్తుంది. ఆ తర్వాత అది కోపంగా పరిణమిస్తుంది. ఇదే ఈ ప్రపంచాన్ని కబళించే శత్రువు, పాపమయ శత్రువు అని చెప్తున్నారు. ధూమేన వ్రియతే వహ్ని యథాదర్శో మలేన చ యథోల్బేన వృతో గర్భ తథా తేనేదమావృతం. అంటే పొగతో గనక అగ్ని ఎలా కప్పబడుతుందో, మురికి చేత అద్దం ఎలా అయితే కప్పబడుతుందో, తర్వాత గర్భస్థ శిశువుని మావి ఎలా కప్పివేస్తుందో,
మనిషిలో ఉన్న ఆత్మజ్ఞానాన్ని ఈ కామం, ఈ కోరిక అనేది కప్పివేస్తోంది. సో మనందరిలో ఈ ఆత్మ అనేది ఉన్నది. మరి ఆ ఆత్మను మనం ఎందుకు ఎక్స్పీరియన్స్ చేయలేకపోతున్నాం, ఎందుకు అనుభూతి చెందలేకపోతున్నాం, ఆత్మజ్ఞానం మనకి ఎందుకు రావడం లేదు అంటే అర్థం ఏమిటి అంటే, కారణం ఏమిటి అంటే, ఈ కామం అనేది ఈ ఆత్మజ్ఞానాన్ని ఆవరించి ఉన్నది. ఏ రకంగా ఆవరించి ఉన్నదంట? పొగ చేత అగ్ని ఎలా అయితే కప్పబడి ఉంటుందో, అద్దం ఎలా అయితే మురికి చేత కప్పబడి ఉంటుందో, గర్భస్థ శిశువు చుట్టూ ఈ మావి అనేది ఎలా ఉంటుందో, ఆ రకంగా మన ఆత్మజ్ఞానాన్ని ఈ కామం, ఈ కోరిక అనేది కప్పివేస్తోంది. కాబట్టి కోరిక అనేది మనం వదిలించుకుంటే కానీ ఆత్మజ్ఞానం మనకు మనం అనుభూతి చెందలేం, ఆత్మజ్ఞానాన్ని మనం దర్శించలేం, ఎక్స్పీరియన్స్ చేయలేము. ఇంద్రియాణి మనోబుద్ధిర్యస్యాధిష్టానముచ్యతే ఏతైర్విమోహయత్యేషా జ్ఞానమావృత్య దేహినాం. సో ఈ కామానికి ఎక్కడుంటుంది ఈ కామం? దీన్ని ఆత్మను ఈ కామం అనేది ఆవహించి ఉన్నది, కప్పేసింది. కాబట్టి మనకు ఆత్మజ్ఞానం తెలియడం లేదు అని చెప్పారు. ఈ కామం అనేది ఎక్కడ ఉంటుంది అంటే, ఈ కామానికి ఉండే ప్రదేశాలు ఏమిటి, ఆశ్రయాలు ఏమిటి అంటే ఇంద్రియాలు. అంటే మన కళ్ళు, ముక్కు, చెవి, నోరు ఇవే కదా. మరి మన కళ్ళు చూపిస్తాయి ఏదో వస్తువుని, అది బాగుంది, అది కావాలి అని మనకు వెంటనే ఒక మనస్సుకి ఒక మెసేజ్ పంపించేస్తాయి. సో ఇంద్రియాలులో కామం ఉంటుంది. మనస్సు, మరి మనస్సు వెంటనే ఈ ఇంద్రియాలు చెప్పగానే ఓ ఇది బాగుందంటున్నారు, ఇది కొనుక్కుంటే బాగుండు అనే ఒక కోరికను మనస్సు కల్పిస్తుంది. కాబట్టి మనస్సులో కూడా ఈ కామం అనే దాని ఇన్ఫ్లుయెన్స్ ఉన్నది. ఇకపోతే బుద్ధి కూడా ఒక్కొక్కసారి కామానికి ఇన్ఫ్లుయెన్స్ అవుతూ ఉంటుంది, ప్రలోభానికి గురి అవుతూ ఉంటుంది. ఒక్కొక్కసారి మన దగ్గర ఇంత డబ్బులు లేవు, కొనకూడదు అని బుద్ధికి తెలుసు. అయినప్పటికీ కూడా బుద్ధి చెప్తుంది, మనస్సు వినదు. కాబట్టి బుద్ధి కూడా కొంతవరకు మనస్సుకు లొంగిపోతూ ఉంటుంది ఒక్కొక్కసారి. ఎందుకు అంటే ఈ కామం అంత బలమైనది కాబట్టి, కోరిక. కాబట్టి ఇంద్రియాలు, మనస్సు, బుద్ధి ఈ మూడు కూడా ఈ కామానికి ఆశ్రయాలన్నమాట. ఈ మూడు కూడా ఈ కోరిక అనే దానికి ప్రలోభపడుతూ ఉంటాయి. అది అలా ప్రలోభపడి జ్ఞానాన్ని ఆవరించి ఈ మూడింటి ద్వారా ఈ కోరిక మన జ్ఞానాన్నంతా కూడా కప్పివేసి మనకు మోహాన్ని కలుగజేస్తుంది అని చెప్తున్నారు. సో ఈ జ్ఞానాన్ని ఈ కోరిక ఆవరిస్తోంది. దేని ద్వారా ఆవరిస్తోందంటే మన ఇంద్రియాల్లో, మనస్సులో, బుద్ధిలో ప్రవేశించి తద్వారా మన జ్ఞానాన్నంతా కప్పివేసి మనందరినీ కూడా మోసం చేసి మన జ్ఞానం, మనకు ఆత్మజ్ఞానం మనకు తెలియకుండా చేస్తోంది అని చెప్తున్నారు. కాబట్టి ఈ కామం అనేది కప్పివేస్తోంది ఆత్మజ్ఞానాన్ని అనేది మనకు అర్థమైంది. కానీ ఎలా కప్పివేస్తోంది అంటే, అసలు ఈ ఇంద్రియాలు, మనస్సు, బుద్ధి ఈ మూడింటి ద్వారా అది మనలో ప్రవేశిస్తోంది. కాబట్టే ఈ ఇంద్రియాలను, మనస్సును, బుద్ధిని మనము కంట్రోల్లో ఉంచుకుని బయట ప్రపంచంలో ఉన్నటువంటి కోరికలకు గురి చేయకుండా అంతర్గతంగా ఆత్మను దర్శించటానికి ఉపయోగించాలి. తస్మాత్మమింద్రియాణాన్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. కాబట్టి తస్మాత్వం ఇంద్రియాణ్యాదౌ నియమ్య భరతర్షభ అని చెప్తున్నారు. కాబట్టి భరతవంశ శ్రేష్ఠుడా అర్జున, ఇంద్రియాలను, అందుకని నువ్వు మొట్టమొదటి ఇంద్రియాలను చెప్పు చేతుల్లో ఉంచుకో. జ్ఞాన విజ్ఞానాలను నాశనం చేసే ఈ కామం అనే పాపిని పారద్రోలు. పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. జ్ఞానాన్ని, విజ్ఞానాన్ని కూడా నాశనం చేసేస్తుంది ఈ కామం. అలాంటి పాపిని నువ్వు పారద్రోలు. ఎలా పారద్రోలాలి? తస్మాత్ ఇంద్రియాణ్యాదౌ, ఇంద్రియాలన్నిటినీ కూడా నువ్వు నియమ్య భరతర్షభ, నియమం అంటే చెప్పు చేతుల్లో ఉంచుకో, నీ కంట్రోల్లో ఉంచుకో. ఈ ఇంద్రియాలను కంట్రోల్లో ఉంచుకుంటేనే నీ సెన్సెస్, ఇంగ్లీష్లో సెన్సెస్ అంటారు, ఏది కళ్ళు, ముక్కు, చెవి, నోరు అంటే వాటి యొక్క పవర్ ఏమిటి? శబ్దరూప స్పర్శ రసగంధాలు. సో ఇవేవైనా మనకు ప్రలోభాలు కలిగించినప్పుడు మనం కంట్రోల్లో ఉండగలగటం, వాటి ప్రలోభానికి గురి కాకుండా ఉండగలగటం. అలా ఉంచుకుంటే నీ జ్ఞాన విజ్ఞానాలను
నాశనం చేసే కామం అనే పాపిని పారద్రోలవచ్చు. సో సింపుల్గా చెప్పాలంటే ఈ సెన్సెస్ని కంట్రోల్ చేసుకుంటే మనం ఈ కోరికను తగ్గించుకోవచ్చు అని చెప్తున్నారు. అంతేకాని చూసినవన్నీ కావాలని ఏదైనా వినిపించగానే చేసే పని వదిలేసి వెళ్ళి ఆ టీవీ చూడటం, ఇవన్నీ చిన్న చిన్న ఎగ్జాంపుల్స్, సింపుల్ ఎగ్జాంపుల్స్ మనకు అర్థం కావటానికి. కానీ అవే పెద్ద విషయాల్లో కూడా మనం గుర్తు తెచ్చుకుని మన సెన్సెస్ చెప్పినట్లు కాకుండా మనం బుద్ధి చెప్పినట్లుగా మంచి మార్గంలో ఉంటూ ఇలా కోరిక అనేది కంట్రోల్ చేసుకోవాలి అంటే సెన్సెస్ని కంట్రోల్ చేసుకోవాలి. ఇక్కడ ఈ చారియట్ చూపిస్తున్నారు. ఇది చూస్తే మనకు అర్థమవుతుంది. ఇంద్రియాలు అని చెప్పుకుంటున్నాం. ఇక్కడ ఈ ఇంద్రియాలు ఐదు గుర్రాల్లాగా చూపిస్తున్నారు. ఇక్కడ మీకు బొమ్మల్లో కనిపిస్తోంది. కళ్ళు, ముక్కు, ఒక్కొక్క గుర్రానికి చెయ్యి అంటే స్పర్శ, నోరు అంటే రుచి. ఈ 5 గుర్రాలు కూడా ఇంద్రియాలు. ఈ ఇంద్రియాలు గుర్రాలు గనక ఈ రథాన్ని ఎటుపక్కకి ఇష్టం వచ్చినట్లు లాక్కుపోగలవో, ఈ ఇంద్రియాలు కూడా మనల్ని అలా ఇష్టం వచ్చినట్లు లాక్కుపోగలవు. ఈ మనస్సు అనేది ఒక కళ్ళెం లాంటిది. ఈ కళ్ళాన్ని ఇష్టం వచ్చినట్లు లాక్కుపోగలిగేటటువంటి శక్తి ఇంద్రియాలకు ఉన్నది. కానీ ఈ బుద్ధి అనే సారథి మనస్సును, ఈ కళ్యాణ్ణి వెనక్కు లాగుతుంది. సో బుద్ధి చెప్పినట్లు మనస్సు విన్నట్లయితే బుద్ధి చెప్తుంది అటు కాదు వెళ్ళాల్సింది, మనం ఇటు వెళ్ళాలి అని. అప్పుడు మనం సరి అయిన మార్గంలో ఆ కళ్యాణ్ణి లాగి బుద్ధి గుర్రాలను సరి అయిన మార్గంలో వెళ్ళేటట్లు చేస్తుంది. కాబట్టి లోపల ఉన్న జీవాత్మ ఎందులోనూ కూడా కల్పించుకోదు. అది ఒక సాక్షిభూతంలాగా అన్నీ చూస్తూ ఉంటుంది అనేది మనకి చిత్రం చూస్తే అర్థమవుతుంది. సో మన ఇంద్రియాలన్నీ ఈ గుర్రాలు లాంటివి. కళ్ళెమేమో మనసు ఇంద్రియాలు వల్ల అటు ఇటు వెళ్ళిపోవాలని చూస్తూ ఉంటుంది, అవి లాక్కు వెళ్ళిన వైపు. అయితే బుద్ధి వెనక్కు లాగి ఇటు కాదు మనం వెళ్ళాల్సింది, ఇంకొక మార్గంలో వెళ్ళాలి అని బుద్ధి చెప్తూ ఉంటుంది. బుద్ధి ఎవరు అంటే సారథి అని ఈ బొమ్మలో చూపిస్తున్నారు. అయితే ఇక్కడ మనం తెలుసుకోవాల్సిన విషయం ఏమిటి అంటే, భగవంతుడు చెప్తున్నారు ఏమని, అన్నిటికంటే ఉన్నతమైనది ఆత్మ, పైన ఉన్నది. అన్నింటికంటే కింద ఉన్నది ఇంద్రియ భోగ వస్తువులు. ఇంద్రియ భోగ వస్తువులు అంటే ఏమిటి? శబ్ద రూప స్పర్శ రసగంధాలు. అంటే మనకి అవన్నీ చూపించేవి. ఏది? మనకి శబ్దం కానీ, మనకి ఇష్టమైనటువంటి మ్యూజిక్ కానీ, అంటే శబ్దానికి ఎగ్జాంపుల్. అలాగే రూపం, మనకి ఇష్టమైన వస్తువు కానీ, అందంగా ఉంది కావాలి అనుకోవటం. అలాగే స్పర్శ, ఏదైనా మెత్తగా ఉంది, చాలా సాఫ్ట్గా ఉంది, ఇది కావాలి అనుకోవటం. రస, ఇది చాలా రుచిగా ఉంది కాబట్టి దీన్ని ఇంకొక స్కూప్ ఆఫ్ ఐస్ క్రీమ్ తినాలి అనుకోవటం. గంధ, వాసన, ఇదేదో మంచి వాసన వస్తోంది కాబట్టి ఇది తీసుకుందాము అనేటటువంటి ఒక ఎగ్జాంపుల్ అన్నమాట. సో ఇవన్నీ ఇంద్రియ భోగ వస్తువులు. అవి అన్నింటికంటే ఫస్ట్ దశలో మనకు ఈ భౌతిక ప్రపంచం నుంచి మనకు వచ్చే ఫస్ట్ దశలో మనం స్వీకరించేది ఇంద్రియ భోగ వస్తువులు. అదే ఇక్కడ మనకు గుర్రాలుగా చూపిస్తున్నారు. వాటికంటే పైన ఉన్నది ఇంద్రియాలు. ఈ భోగ వస్తువుల కంటే కొంచెం ఎక్కువ విలువైనవి ఇంద్రియాలు, అంటే మన యాక్చువల్ సెన్సెస్, ఈ కళ్ళు, ముక్కు, చెవి, నోరు, ఇవి. ఆ తర్వాత ఇంద్రియాల కంటే కూడా ఉన్నతమైనది మనస్సు. ఎందుకంటే మనస్సుకు బుద్ధి చెప్పినప్పుడు వినే విచక్షణ ఉంది, ఇంద్రియాలకు అదేమీ లేదు. ఏది చూస్తే అది ప్రలోభపడటం, చూపించటం, మనస్సును ప్రలోభ పెట్టడమే ఇంద్రియాలు చేసేది. కానీ మనస్సు కొంచెం ఇంద్రియాల కంటే ఎక్కువ ఉన్నతమైనది. మనస్సు కంటే ఉన్నతమైనది బుద్ధి. ఎందుకంటే బుద్ధి మనకు చెప్తుంది ఇది రైట్, ఇది రాంగ్ అని. బుద్ధి కంటే ఉన్నతమైనది ఆత్మ. సో అదే ఇక్కడ ఈ బొమ్మ రూపంలో చూపిస్తున్నారు. భౌతిక ప్రపంచానికి అతి దగ్గరగా ఉండేది ఇంద్రియాలు. ఆ తరువాత మనస్సు. కొంచెమైనా ఆ భౌతిక ప్రపంచపు కోరికల నుంచి మనస్సు తప్పించుకునే శక్తి ఉన్నది. బుద్ధి ఇంకా గొప్పది. ఎందుకంటే మనస్సు ఏదైనా తప్పుదారి పట్టినా బుద్ధి కరెక్ట్ చేస్తుంది. బుద్ధి కంటే కూడా ఆత్మ ఉన్నతమైనది. ఆత్మ ఇక భౌతిక ప్రపంచపు ప్రలోభాలు కానీ ఏది ఉండదు. ఎప్పుడూ ఆత్మ సచ్చితానంద స్థితిలోనే ఉంటుంది. మనం ఆత్మతత్వాన్ని గమనించటం లేదు, గ్రహించటం లేదు, అనుభూతి చెందటం లేదు, ఎక్స్పీరియన్స్ అవ్వటం లేదు. కానీ మనలో ఉన్న ఆత్మ ఎప్పుడూ సచ్చితానంద తత్వంలోనే
ఉంటుంది. కాబట్టి ఈ కోరిక అనేది చంపుకున్న రోజు మనం ఆత్మను ఎక్స్పీరియన్స్ చేయగలుగుతాం అని చెప్తున్నారు. ఏవం బుద్ధి పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మన జహి శత్రుం మహాబాహో కామరూపం దురాసదం. సో మహాబాహువులు ఉన్నవాడా అర్జున, ఇలా బుద్ధి కంటే కూడా ఆత్మ గొప్పదని ఎవరైతే గుర్తించి బుద్ధితో మనస్సును నిలకడ చేసుకుని కామరూపంలో ఉన్న బలమైన శత్రువును సంహరించాలి అని చెప్తున్నారు చాలా క్లియర్గా. అందుకని ఇదంతా ఎక్స్ప్లెయిన్ చేశారు మనకు భగవంతుడు. ఈ ఇంద్రియాలున్నాయి, వీటికంటే కొంచెం బెటర్ ఈ మనస్సు కాస్తో కూస్తో ఆలోచిస్తుంది, ఇది మంచిగా చెడని. ఒకవేళ అది చెడు వైపు వెళ్ళినా బుద్ధి ఇంకా బెటర్ దానికంటే. ఆ బుద్ధి వెంటనే అది కాదు ఇది అని చెప్పి మనస్సును కూడా కరెక్ట్ చేయగల గొప్పతనం బుద్ధికి ఉంది. ఈ బుద్ధి కంటే కూడా ఆత్మ ఇంకా గొప్పది అని చెప్తున్నారు. ఎందుకంటే అసలు ఆత్మతత్వం ఇవి ఏవి అంటవు ఆత్మకు, అది ఎప్పుడు సచ్చిత్తానంద రూపమే ఆత్మ భగవద్ంశ. కాబట్టి ఎవరైతే బుద్ధి కంటే కూడా ఆత్మ గొప్పదని గుర్తించి ఆ బుద్ధిని మనస్సుతో నిలకడ చేసుకుని, బుద్ధితో మనస్సును నిలకడ చేసుకుని సరి అయిన మార్గంలో ఉన్నట్లయితే ఈ కామరూపంలో ఉన్న శత్రువును మనం సంహరించవచ్చు, కోరికను అరికట్టవచ్చు, కోరికను తగ్గించుకోవచ్చు. సో ఈ పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే ఇంద్రియాలను నియంత్రించడం ద్వారా కామాన్ని జయించండి, అంతే కదా. మరి ఈ సెన్సెస్ని కంట్రోల్ చేసుకోవటంతో మనం కోరిక అనే దాన్ని తగ్గించుకోవచ్చు, కోరికను జయించవచ్చు. మనస్సును హరినామ జపం చేయటంలో మరియు భగవద్గీత చదవటంలో నిమగ్నం చేస్తే మనకి ఇంద్రియాలను నియంత్రించుకోవటం సాధ్యపడుతుంది, తద్వారా కోరికను కూడా కంట్రోల్ చేసుకోవచ్చు అని చెప్తున్నారు. సో భగవన్నామాన్ని మనం జపించినట్లయితే మన మనస్సు ఇటు బాహ్య ప్రపంచంలో కోరికల నుంచి అంతర్గతంగా ఉన్న ఆత్మ వైపు తిరగటానికి సహకరించేది ఏమిటి అంటే భగవన్నామము. ఆ రకంగా మనం ఇంద్రియాలను కూడా సెన్స్ కంట్రోల్ కూడా సాధ్యపడుతుంది. ఆ విషయం మనకు భగవంతుడు ఈ పాఠంలో చెప్పారు. సో ఇంతటితో మనం ఈ 3rd చాప్టర్ కంప్లీట్ చేశాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.